대전 여시축제에서 여러분들과 함께하게 됐습니다. 여러분 반갑습니다. 장민호입니다. 다같이 다시 한번 힘을 모아서 소리 질러. 어디 계세요? 어디? 아, 이쪽. 반갑습니다. 네. 우리 양 옆에 계신 분들은 절대 뒤에서 밀면 안 돼요. 아셨죠? 자, 그 자리에서 딱 서가지고 보시는 겁니다. 자, 약속! 맞습니다. 여러분, 너무 반갑습니다. 많이 더우셨죠? 그래서 오늘 노래 많이 불러드리고 여름이지만 시원한 밤 한번 만들어 보도록 하겠습니다. 준비됐나요? 준비됐나요? 잠깐만, 제가 힘들어서 준비가 제가 안 됐어가지고. 자, 오늘 그래요. 아유, 너무 복잡하죠? 그래도 여러분들 안전에 꼭 유의해 주시길 바라면서 자, 노래 한 곡 더 들려드리겠습니다. 남자는 말합니다. 한번 가볼까요? 네, 고맙습니다. 자, 남자는 말합니다. 들려드리겠습니다. 없이 나의 차요 하나뿐인 나의 여차요 상처투성이 병으로 허운 당신 가서 놔두리라 나란 사랑 하나만 믿고같이 사랑해 바보같이 착한 사람아 남자는 말합니다. 고맙고 감사해요. 오지마 아닌 사람아 나의 참 하나뿐인 나의 여참 고운 얼굴에 슬픈 머리 나에게 지어봅시다. 나란 사랑 하나만 믿고 같이 바보같이 착한 사람아 자, 다같이 고맙고 감사해 오지마 아는 사람아 나란 사랑 하나만 믿고 같이 살아요.
아니, 웬일로 이렇게 한 번에 잘 맞추셨어요? 자, 지금 불러드린 노래 제목은 남자는 말합니다라는 노래였고요. 그리고 첫 번째 들려드린 노래 제목이 풍악을 울려라 였습니다. 하나, 둘, 시작! 좋습니다, 좋습니다. 자, 우리 이쪽 풍악을 울려라. 하나, 둘, 시작! 온 세상 떠들썩하게 한 번 더! 오, 잘하시는데요? 우리 이쪽도 괜찮아요? 하실 수 있어요? 하나, 둘, 시작! 온 세상 떠들썩하게 한 번 더! 이야, 우리 가운데는 안 해도 되죠? 아, 해야 돼요? 시작! 온 세상 떠들썩하게 한 번 더! 좋습니다. 네, 아우, 잘 따라해 주시네요. 네, 너무 고맙습니다. 자, 이제 어디요? 네, 그래요. 반갑습니다. 잘 안 보이시죠? 잘 안 보이시죠? 네. 그리고 다음부터는 일찍 다니시길 바라겠습니다. 네. 자, 여러분, 아직까지 무더위가 기승을 부리고 있지만 저는 좀 알게 모르게 이제 살짝 뭔가 가을바람이 조금 느껴지는 것 같은 느낌이에요. 그쵸? 아, 덥다고요? 네, 아, 덥긴 덥죠. 여러분, 이렇게 열정적인 한여름의 밤도 이제 며칠 안 남았습니다. 물론 덥고 지치시지만 그래도 오늘 저와 함께 막바지 더위를 함께 이겨냈으면 좋겠고 또 찾아올 가을을 위해서 또 최선을 다하셨으면 좋겠습니다. 자, 한 곡 더 들려드릴 텐데 오랜만에 좀 들려드릴게요. 남자 대 남자 좀 들려드리려고 하는데 괜찮아요? 집을 달라시면 집을 드리고 잘한다. 집을 달라시면 집을 드리고 집을 달라시면 집을 드리고 차를 달라시면 차를 드리고 좋습니다. 자, 노래 중간에 이 부분이 나오면 또 신나게 큰 목소리로 함께 해 주셨으면 좋겠습니다. 자, 오랜만에 남자 대 남자 들려드리겠습니다. 자고 부탁합니다. 물론 부탁합니다. 지금 당신 옆에 서 있는 영원히 불빛 같은 그 여자 내게로 보내주세요. 어디가 없으시겠죠. 험한 걸 이해합니다. 하지만 그 여자 사랑을 약속한 오래전 내 여자입니다. 집을 달라시면 집을 드리고 차를 달라시면 차를 드리고 뭐든지 가드릴게요. 사랑만 나에게 돌려주세요. 여러분 즐거우신가요? 즐거우십니까? 다 함께 또 한번 소리 질러! 어디가
험한 말 이해합니다. 하지만 그 여자 사랑 약속한 오래전 내 여자입니다. 집을 달라시면 집을 그리고 차를 달라시면 차를 그리고 뭐든지 받을게요. 사랑만 나에게 돌려주세요. 사랑만 나에게 돌려주세요. 네, 고맙습니다. 남자 대 남자까지 들려드렸습니다. 여러분, 오늘이 영시축제 오늘이 시작이죠? 앞으로 이제 며칠간 정말 아주 훌륭한 가수분들과 또 준비되어 있는 프로그램들이 굉장히 많다고 들었습니다. 끝나는 그날까지 많은 관심 가져주시고 또 와서 또 즐거운 그 막바지 여름을 마음껏 즐기셨으면 좋겠습니다. 자, 오늘 이렇게 덥지만 낮부터 와서 기다리셨죠? 낮에 엄청 더웠죠? 괜찮았어요? 네, 일찍부터 움직여주신 우리 대전 시민 여러분들, 그리고 관광객 여러분들도 계시잖아요, 그죠? 그리고 민호통대! 고맙습니다. 오늘도 반짝반짝 빛나네요. 네, 고맙습니다. 자, 마지막 곡을 이제 들려드리고 오늘 인사를 드리도록 하겠습니다. 올라오세요. 자, 그리고 한 가지 더 유의사항을 제가 말씀드리겠습니다. 제가 아까 이렇게 들어오는데 굉장히 좁고요, 그죠? 좁고 여러분들 나가실 때 서둘러 나가시다가 안전사고 날 수 있습니다. 그러니까 공연이 끝나면 한 분 한 분 차례대로 안전하게 귀가하시길 바라겠습니다. 아셨죠? 네, 그리고 먼 길 가시는 분들 더욱이 신경 써서 안전하게 귀가하시길 바라겠습니다. 자, 오늘 마지막 곡 들려드리면서 저는 인사를 드리도록 하겠습니다. 사랑 너의 언니 불러드리겠습니다. 소나기처럼 왔어. 그리고는 내 가슴 적셨어. 갑자기 내게 왔어. 한 줄기 별빛 되어. 그리고는 내 가슴 뛰겠어. 어린아이처럼 설레는 마음. 도대체 나 지금 왜 이러는 걸까? 사랑 너의 내 가슴 뛰게 사랑 너의 난 나를 함께 빗볼고 보라 나를
여러분 고맙습니다. 바닷길 따라 끝없는 나의 사랑이 그 전동 뒤에서 뜨겁게 사랑도 했지. 하다가 멈추어 보니 그때 그 폭탄 맞아 사연 많은 술 한잔 무심한 달매기 소리 내 마음 기울이고 보고 싶다 사랑. 이제는 대전역으로 한번 가볼까요? 햇뜨는 대전역에서 하나 둘 시작. 햇뜨는 대전역에서 뜨겁게 사랑도 했지. 하다가 멈추어 보니 그때 그 폭탄 사연 많은 술 한잔 무심한 달매기 소리 내 마음 기울이고 보고 싶다 사랑아. 무심한 달매기 소리 내 마음 기울이고 보고 싶다 사랑아. 대전 시민 여러분 고맙습니다. 관광 여러분 감사드리고요.